ޤިބްލަ ޙައްޖު އެންޑް ޢުމްރާ ގުރޫޕާ އެކީގަ އަޅުމެން ޢުމްރާގެ އަޅުކަން އަދާ ކުރުމަށްޓަކާ މިކުރާ ދަތުރުގަ މަދީނާ ޒިޔާރަތަކީ ވަރަށް ޚާއްޞަ ޒިޔާރަތެއް. މަދީނާ ޒިޔާރަތަށް އަޅުމެން ދަތުރު މި ފަށަނީ. މީގަ މިފަހަރު އޮތް އެންމެ ބޮޑު އެއް ހިތްހަމަޖެހުމަކީ ޓްރެއިންގަ ދާން ބޭނުންވާ ފަރާތްތަކަށް އެ ފުރުޞަތު ފަހިކޮށްދިން. އަދި ހަމައެއާއެކީގަ ބަހުގަ ދާން ބޭނުންވާ ފަރާތްތަކަށް ބަހުގަ ދިޔުމުގެ ފުރުޞަތު. ޓްރެއިންގަ ގާތްގަނޑަކަށް 2 ގަޑިއެއްހާއިރުން އެބަ ދެވޭ. ބަހުގަ 7 ގަޑިއިރު، 8 ގަޑިއިރުގެ ދަތުރަކަށް އަޅުމެން މި ފަށަނީ. އެ ހަމައެކަނި ނަމާދަށް ކާން އެއް ސަރަހައްދަކަށް މަޑުކޮށްލާނެ. ޓްރެއިންގަ ގާތްގަނޑަކަށް 45 ވަރަކަށް މީހުން އެބަ ދަތުރުކުރޭ. ދެން އެހެން ބޭފުޅުން ދެ ބަހުގަ މި ދަތުރަށް މި ފަށަނީ. އަދި ގާތްގަނޑަކަށް 8 ގަޑިއިރުން އަޅުމެންނަށް މަދީނާޔަށް މި އާދެވުނީ. މަދީނާއަށް އައިސް އަޅުމެން މި ތިބޭ ހޮޓަލަކީ ކީރިތި ރަސޫލާގެ މިސްކިތްކޮޅު މަސްޖިދު ނަބަވީއާ ވަރަށް ގާތުގަ. ގާތްގަނޑަކަށް 3 މިނިޓާ 5 މިނިޓާ ދެމެދުގެ ވަގުތު މި ހޭދަވަނީ ހިނގާލާފަ ދާން. ދެން މިގޮތަށް ބަލާއިރު ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއް ލިބިގެން ދިޔަކަން ފާހަގަކޮށްލަން. އަޅުމެންނަށް ލިބިގެން ދިޔަ އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ އެއީ މި ދަތުރުގަ އެންމެ ފުރަތަމަ މަންޒިލެއްގެ ގޮތުގަ އަޅުމެން މި ދަތުރު ކުރަނީ ޤުބާ މިސްކިތަށް. ޤުބާ މިސްކިތަކީ އިސްލާމީ ތާރީހުގަ އެންމެ ފުރަތަމަ ބިނާކުރެވުނު މިސްކިތް. އަދި މަދީނާގެ ރަށް ބޭރުގަ އޭރުގަ މިސްކިތް ބިނާކުރި. އެހެންނަމަވެސް މިހާރު މަދީނާގެ ރަށުގެ ތެރޭގަ، އެތެރޭ ހުރި މިސްކިތެއްގެ ގޮތުގަ ފާހަގަކުރަން. އެއަށްފަހުގަ އަޅުމެން ކަދުރު ދަނޑަކަށް މި ޒިޔާރަތްކުރީ. ވަރަށް ހިތްގައިމު ގޮތަކަށް މުޅި ތަނުގަ ކަދުރު ރުއްތައް ފެތުރިލާފަ އަދި ހަމައެކީގަ ކެފޭ ގޮތަށް ހަމަ ރުއްތައް އޮތުމާއެކީގަ ވަރަށް ހިތްގައިމު ސަރަހައްދެއްގެ ގޮތުގަ މި ތަން ފާހަގަކުރެވިގެން ދިޔަ. ދެން މިއޮތީ މި ދަތުރުގަ ހަމަ ވަރަށް މުހިއްމު ސަރަހައްދެއް، އިސްލާމީ ތާރީހުގަ ހިނގާދިޔަ އެންމެ މުހިއްމު ނުވަތަ އެންމެ ބޮޑު އެއް ހަނގުރާމަ، އުހުދު ހަނގުރާމަ ހިނގި ސަރަހައްދު އުހުދުގެ މައިދާނަށް މި ޒިޔާރަތް ކުރެވުނީ. މި ސަރަހައްދުގަ ވަރަށް އަގުހުރި ދަރުސެއް، ހާއްސަ ގޮތެއްގަ ހަމަ އުމްރާގެ ބައިވެރިން ހަމަ ފެންކަޅިކޮށްލާވަރުގެ މައުލޫމާތުތަކެއް އުހުދު ހަނގުރާމައާ ބެހޭ ގޮތުން ޝޭޚް ފަޒާލް ދެއްވިކަން ފާހަގަކޮށްލަން. އޭގެ ފަހުގަ އަޅުމެން އެނބުރި ހޮޓަލަށް މި އައިސް ދެން އަޅުމެންނަށް މި ލިބިގެންދިޔަ ފުރުސަތަކީ އެންމެ ގިނަ ބަޔަކު މި ދަތުރުގަ ފާހަގަކުރި ފުރުސަތު. އެއީ ރައުޟާއަށް ވަނުމުގެ ފުރުސަތު، ޒިޔާރަތް ކުރުމުގެ ފުރުސަތު. ހާއްސަ ގޮތެއްގަ ވަރަށް ގިނަ ވަގުތު އެތަނުގަ ހޭދަކުރުމުގެ ފުރުސަތު އަޅުމެން އުމްރާވެރިންނަށް ލިބިގެން ދިޔަ ދިއުމަކީ މަދީނާ ދަތުރުގެ ފުރިހަމަކަން ނޫނީ ހަމަ ހިތްހަމަޖެހުން އެންމެ ބޮޑަށް ގިނަ އުމްރާވެރިންނަށް ލިބިގެން ދިޔަކަން ފާހަގަކުރަން. ވަރަށް ނަސީބު ރަނގަޅުކޮށް ހަމަ ދިމާވި. އެތާގަ ރައުޟާގަ މަޣުރިބު ނަމާދާ، ސުންނަތް ނަމާދާ، ހުރިހާ ކަމެއް ކުރެވުނު ހަމަ ބަރާބަރަށް. އެހެންވީމަ ވަރަށް އުފާވޭ. މި ދަތުރުގަ އެންމެ ހިތްހަމަޖެހުނު ކަމަކީ އުހުދު ހަނގުރާމާގަ އެދިން ދަރުސް، އެ މައުލޫމާތު ވަރަށް ފުރިހަމަ. އަހަރުން ވަރަށް ހިތްހަމަޖެހޭ. މީ ކުރިން ވެސް ކުރިން ދަތުރެއް. އެކަމަކު އެހާ މި ތަފްސީލް ކޮށެއް ކިޔައި ނުދޭ. މި ފަހަރު އެހާ ތަފްސީލް ކޮށެއް ކިޔައި ނުދޭ. މި ދަތުރު ވަރަށް ފުރިހަމަ، ވަރަށް ހިތްހަމަޖެހޭ. ހަމަ ހީވަނީ ކުރިމަތިން އެ މަންޒަރު ފެންނަހެން އެކަހަލަ ގޮތަކަށް ކިޔާދިނޭ. ތާނގަ ނަމާދު ކޮށްލަން ލިބުނީމަ ވަރަށް ބޮޑަށް އުފާވޭ. އަދި ރައުޟާ ނަމާދު ކޮށްލަން ލިބުނީމަ އަޅުގަނޑުމެން ހަތަރު ރަކުޢަތް ކޮށްލެވުނީމަ ވަރަށް ބޮޑަށް އުފާވޭ. ކެއުން ވެސް ވަރަށް ރަނގަޅު، މިތާ ކެއުން ވެސް ވަރަށް ރަނގަޅު. ވަރަށް ފުރިހަމަ ހުރިހާ ކަމެއް ވެސް. އެންމެ ބޮޑު އުފާވެރިކަމެއް ލިބުނު ވަގުތަކީ ރައުޟާ ބިންކޮޅަށް ވަދެވުނު ވަގުތު. އެއީ ދެން ވަރަށް ހިތްހަމަޖެހޭ ވަގުތުކޮޅެއް. ދެން މުޅި ޖުމްލަކޮށް ބުނަންޏާ ހަމަ މި ދަތުރު އެއްކޮށް ވަރަށް ހިތްހަމަޖެހޭ ތަންތަނަށް ޒިޔާރަތްކޮށްލާ، ޤުބާ މިސްކިތަށް ގޮސް ނަމާދު ކޮށްލާ ހަދާލެވުނީމަ. ޤިބްލަ ގުރޫޕު މިފަހަރު މިކުރި ދަތުރަކީ ހަމަ މަދީނާއަށް ކުރި ދަތުރަކީ ވަރަށް ހަމަ ވަރަށް ފުރިހަމަ ދަތުރެކޭ. އުމްރާއަށް އައިސް އަޅުގަނޑަށް ލިބުނު އެންމެ ބޮޑު ހިތްހަމަޖެހުމަކީ މިފަހަރު ރައުޟާގަ ގިނަ ވަގުތު ހޭދަކޮށް ނަމާދުކޮށް ހުރިހާ ކަމެއް ކުރެވުނީމަ. ހުރިހާ ތަންތަނަކުން ވެސް ވަރަށް އުފާވެރިކަން އިހުސާސް ކުރެވުނު. މަސްޖިދު ނަބަވީގެ އެންމެ ރަނގަޅަށް ނަމާދުތައް ކޮށްލާ އެންމެ އެތެރޭގަ ދެން ރައުޟާއަށް ވަދެ ރައުޟާގެ ވަރަށް ރަނގަޅަށް ކުރެވުނު. މި ދަތުރު ނިންމާލުމަށް ފަހުގަ އަޅުމެން އެނބުރި މި ދަނީ މިހާރު މައްކާޔަށް. މައްކާޔަށް އަޅުމެން މި ދަނީ ދެވަނަ އުމްރާ ކުރަން ތައްޔާރުވެގެން. ޞަފާ އަދި މަރުވާ ދެމެދު ކުރެވޭ.